天呐，这么大！我的乖乖！喂，我钓鱼去了。简单是的。我这累家伙，我瞧钓天。好呀的。干子我们今天还是有觉得怪这小组和4.5，线组还是有1.2，主线0.6的子线，4号机还是。浮漂今天用的只1.7克之前的浮漂。Self-esteem could be self-fulfilling prophecy, so probably your best policy is to talk to me. Stop looking over your shoulder, 'cause if it was up to me, I would make you feel right. Stop looking over your shoulder, 'cause if it was up to me, I would make you feel right. 哦哟，怪有劲的呢！哎呀，宝贝儿，你终于来了！哎呀，这个还可以呀。漂亮！哎呀，巴适的板呐！So next time that you're feeling down, turn your frown into a crown. Put yourself in an evening gown and I'll roll around. Rip it off, break it off. JetBlue Airways take it off. Couple days where the sand is soft. Aren't you glad you took the weekend off? 有点大，有点大，有点大！不要开玩笑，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 兄弟！不要开玩笑，不要开玩笑！糟了，这个要臭啊！哇，这个巨大！过来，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 过来！我的妈！我的妈，这个巨才大！天呐，这么大！我的乖乖！天呐！我的妈！老三，今天都可以吧？你看哇，我看，哇，这么大一个，这是鲫鱼吗？啥子啊？鲫鱼啊！哇，我一只手都抓不起来了，这也太大了吧，像鲤鱼一样。嗯，这把是钓的最大的一个鲫鱼了吧？没有，我想深圳会钓个比这个大的嘞。没想到这么小的河沟还这么大一条的鱼啊！这底下是大火冲的啊。哦，这下面是大火噻。嗯。哎，刚刚我来的时候，那个桥高头还是有些人钓，这下面就没得啥人了。底下离停车地方有点远嘛，难走。啊。你看这嘛，2下又把饭吃完了，菜还剩那么多。你菜整有点多啊，吃不完。那我们先回了，二亮他们今天也回来选肉，让我去帮他忙哈。去嘛，慢点啊。嗯。这河边的吹风，这弄得还是把肉上去哦。好，我晓得了。我上去。
雷雨。别动。妈，我现实啊，大哥。快，大哥！我现实，大哥！不要！回来！走！你到哪儿去，大哥？我的妈！大哥！回来！走，这个大雷雨啷个起的啦？不要走，大哥！糟了！我的妈！别！走！哇，这个雷雨多大？回来，大哥！不要开玩笑！哦，哎呀！这个雷雨把我这脚下午口都没得。收了，太阳也下山了。看下雨嚯！哎呀，这片雨简直不得了！走！